ఈరోజు ఇంకా చికెన్ క్రేవింగ్స్ అయినాయి. ఇక చికెన్ క్రేవింగ్స్ అయితే కంపల్సరీ వెళ్ళాల్సిన ప్లేస్ మాత్రం కేఎఫ్సీ అనమాట. ఇక కేఎఫ్సీకి అయితే వచ్చేసిన కేఎఫ్సీకి వచ్చిన తర్వాత ఏం ఆర్డర్ చేయాలని మెనూ చూసి ఒక 20 minutes ఆలోచించి ఇక లెగ్ పీస్ లేకపోతే ఎట్లా అని చెప్పేసి లెగ్ పీస్, పాప్కార్న్ అన్నీ కూడా ఆర్డర్ చేసింది అనమాట. అండ్ ఒక డ్రింక్ కూడా ఆర్డర్ చేసిన. ఇంకా అట్లా లెగ్ పీస్ పెట్టుకొని తింటే టేస్ట్ మాత్రం అదిరిపోయింది. అండ్ మిగతా చికెన్ పీసెస్ కూడా చాలా బాగుండేది. దాని మీద పెరి పెరి చల్లిచ్చారు, చాలా బాగా అనిపించింది. అండ్ లెగ్ పీస్ కూడా సూపర్ అనమాట. అండ్ లెగ్ పీస్ లేకపోతే అసలు తిన్నట్టే అనిపించదండి చికెన్. అందుకని ఇంకా ఫుల్గా గుమ్మేసి ఇంకా మంచిగా కోక్ తాగేసి ఈరోజు అయితే ఇలా ఎండ్ చేసినాము.